장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 별표 준비물 별표 조리기구, 드라이버 세트, 청소용 브러쉬, 마른 수건을 준비합니다. 2. 별표 전원 차단 별표 서머믹스 TM31의 전원을 차단하고 플러그를 뽑습니다. 안전을 위해 필수 단계입니다. 3. 별표 상단 커버 제거 별표 드라이버를 사용하여 상단 커버의 나사를 조심스럽게 제거합니다. 나사를 잃지 않도록 주의하세요. 4. 별표 내부 청소 별표 내부에 먼지나 이물질이 있는지 확인합니다. 브러쉬를 사용하여 깨끗이 청소합니다. 내부 청소는 기계의 원활한 작동을 위해 중요합니다. 5. 별표 조작 다이얼 점검 별표 조작 다이얼을 분리하여 아래의 기어가 제대로 작동하는지 확인합니다. 기어가 마모되었거나 고장난 경우 교체가 필요할 수 있습니다. 6. 별표 문 앞 픽업 및 배달 서비스 별표 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 기술 전문가가 직접 방문하여 수리해 드립니다. 7. 별표 다이얼 재조립 별표 모든 점검이 완료되면 다이얼을 다시 조립합니다. 나사를 조여주고 상단 커버를 붙입니다. 8. 별표 전원 연결 별표 전원을 연결하고 기계가 정상적으로 작동하는지 확인합니다. 다이얼이 부드럽게 회전하는지 확인하세요. 9. 별표 수리 전 견적 별표 만약 문제가 지속된다면 수리 전 견적을 요청하실 수 있습니다. 전문가가 문제를 진단해 드립니다. 10. 별표 전화 없음, 이동 없음 별표 수리 서비스는 전화 없이, 이동 없이 편리하게 이용하실 수 있습니다. 간편한 서비스를 통해 문제를 해결하세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.